ކީރިތި ޤުރުއާންގާ އެބޭކަނބަލެއްގެ ވާހަކަ ބަޔާންކުރައްވާފަވާ އެއްބޭކަނބަލަކީ ޒަކަރިއްޔާގެފާނުގެ އަނބިކަނބަލުން. އެހެން ބޭކަނބަލުންނެކޭ އެއްފަދައިން އެކަމަނާގެ ވާހަކަ ޤުރުއާންގަ ބަޔާންކުރައްވާފަވަނީ އިޝާރާތުގެ ގޮތުން. ކަނޑައެޅިގެން އެކަމަނާގެ ނަންފުޅު ބަޔާންކުރައްވާފައެއްނުވޭ. އެގޮތުން ކީރިތި ޤުރުއާންގެ ތިން ސޫރަތެއްގަ އެކަމަނާގެ ވާހަކަ ބަޔާންކުރައްވާފަވޭ. އެއީ އާލު ޢިމްރާން ސޫރަތާ، މަރްޔަމް ސޫރަތާ، އަންބިޔާއު ސޫރަތުގަ. އަލް އިމާމުލް ޤުރުޠުބީ އެކަލޭގެފާނުގެ ތަފްސީރުގަ ބަޔާންކުރައްވާ ގޮތުގަ، ޒަކަރިއްޔާގެފާނުގެ އަނބިކަނބަލުންގެ ނަންފުޅަކީ އީޝާއު ބިންތު ފާޤޫސް. އެކަމަނާއަކީ މަރްޔަމްގެފާނުގެ މައިކަނބަލުން ޙައްނާ ބިންތު ފާޤޫސްގެ އުޚްތެއް. އެހެންކަމުން އެކަމަނާއަކީ މަރްޔަމްގެފާނުގެ މައިފުށުގެ ބޮޑުދައިތާފުޅު. ކީރިތި ޤުރުއާންގެ ޞަރީޙަ ނައްޞުން ދޭހަވާ ގޮތުގަ، ޒަކަރިއްޔާގެފާނާ އެކަލޭގެފާނުގެ އަނބިކަނބަލުން މުސްކުޅިފުޅުވެ، ބޭފުޅުން ލިބިވަޑައި ނުގަންނަވާ ޢުމުރަށް ވަޑައިގެންނެވިއިރުވެސް ބޭފުޅަކު ލިބިވަޑައެއް ނުގަންނަވާ. އޭގެ ދެކަނބަލުން ވެސް ހިތްޕުޅުގެ އަޑިން އެދިވަޑައިގަންނަވަމުން ގެންދެވީ ބޭފުޅަކު ލިބިވަޑައިގެންނެވުމަށް. ޚާއްޞަކޮށް މަރްޔަމްގެފާނުގެ ބެލެނިވެރިކަން ޒަކަރިއްޔާގެފާނު ޙަވާލުވެވަޑައިގެން، އެކަމަނާގެ ފަރާތްޕުޅުން ކަރާމާތްތެރިކަން ފެނިވަޑައިގަންނަވަން ފެއްޓެވުމުން، އެކަލޭގެފާނު ބޭފުޅަކަށް އެދިވަޑައިގެންނެވުމުގެ ޝައުގުވެރިކަން އިތުރުވެގެން ދިޔަ. މި ވާހަކައަށް އިޝާރާތްކުރައްވާ އާލު ޢިމްރާން ސޫރަތުގެ 38 ވަނަ އާޔަތުގަ މާތް ﷲ ވަޙީ ކުރައްވާފަވާ ބަސްފުޅުގެ މާނާގާވޭ. އެތާނގާ ޒަކަރިއްޔާގެފާނު އެކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތަށް ދުޢާ ކުރައްވާ ދެންނެވިއޭ. އަޅުގެ ވެރިރަސްކަލާކޮ، އިބަރަސްކަލާނގެ ޙަޟްރަތުން ހެޔޮލަފާ ރަނގަޅު ދަރިފަސްކޮޅެއް މިއަޅާއަށް ދެއްވާނދޭވެ. ހަމަކަށަވަރުން އިބަރަސްކަލާނގެއީ ގިނަ ގިނައިން ދުޢާ އައްސަވާ ވޮޑިގެންވާ ރަސްކަލާނގެ. ޒަކަރިއްޔާގެފާނު މިދެންނެވި ޢިބާރާތުން ދުޢާފުޅު ކުރެއްވިއިރު، އޭގެ ދެކަނބަލުން ތިއްބެވީ ޢާއްމުކޮށް ދަރިން ލިބޭ ޢުމުރަށްވުރެވެސް މާ މައްޗަށް ގޮސްފަ. މުސްކުޅިފުޅުވެ، ހަށިކޮޅުގެ ބާރުފުޅު ދެރަވާން ފަށާފަ. އިސްތަށިފުޅުގެ އިސްތަށިކޮޅުތައް މުޅިން ހުދުވެފަ. ޒަކަރިއްޔާގެފާނުގެ ދުޢާފުޅުގަ އެކަލޭގެފާނު މިވާހަކަތައް ވެސް ބަޔާން ކުރެއްވި. އެކަލޭގެފާނުގެ ދުޢާގާ ވިދާޅުވި ބަސްފުޅުތައް ޙިކާޔަތުގެ ގޮތުން މަރްޔަމް ސޫރަތުގެ 4 ވަނަ އާޔަތުގަ މާތް ﷲ ވަޙީ ކުރައްވާފަވޭ. އެ އާޔަތުގެ މާނާގާވޭ. އެކަލޭގެފާނު ދެންނެވިއޭ، އަޅުގެ ވެރިރަސްކަލާކޮ، ހަމަކަށަވަރުން އަޅުގެ ކަށިތައް ބަލިވެ ނިކަމެތިވެއްޖެ. އަދި ބޮލުގެ އިސްތަށިތައް ވެސް އެކަން ނުރަވެއްޖެ. އަޅުގެ ވެރިރަސްކަލާކޮ، މިއަޅާ އިބަރަސްކަލާނގެއަށް ކޮށްފި ދުޢާއަކުން މިއަޅާ އަބާއްޖަވެރިޔަކު ކަމުގާ ނުވަމުއެ. ކީރިތި ޤުރުއާންގެ އާޔަތްތަކުން ދޭހަވާ ގޮތުގަ ޒަކަރިއްޔާގެފާނުގެ އަނބިކަނބަލުންނަކީ ޢާޤިރު ބޭކަނބަލެއް، ދަރިމައިނުވާ ބޭކަނބަލެއް. ހަމައެއާއެކު އޭގެ ދެކަނބަލުން ވަނީ މުސްކުޅިފުޅުކަމުގެ ނިހާޔަތަށް ފޯރާފަ. ނަމަވެސް އޭގެ ދެކަނބަލުން މާތް ﷲ ގެ ޙަޟްރަތުން ނާއުއްމީދުވެވަޑައެއް ނުގަންނަވާ. ކޮންމެ ކަމަކަށް ވެސް ކުޅަދުންވަންތަ ފަރާތަކީ އަރަހުށި ހުސްޠާހިރުވަންތަ މާތް ﷲ ކަން ހިތްޕުޅުގެ އަޑިން ޤަބޫލު ކުރައްވާ. ނަތީޖާއެއްގެ ގޮތުން އެ ދެކަނބަލުންގެ ދުޢާފުޅު މާތް ﷲ އިޖާބަ ކުރެއްވި. އެ ދެކަނބަލުންނަށް ޔަޙްޔާގެފާނު ލިބިވަޑައިގަންނަވާނެ ކަމުގެ އުފާވެރި ޚަބަރު ދެއްވި. ކޮންމެއަކަސް ޒަކަރިއްޔާގެފާނަށާ އެކަލޭގެފާނުގެ އަނބިކަނބަލުންނަށް ޢުމުރުފުޅުން ދުވަސްފުޅުވި ދުވަހު ބޭފުޅަކު ލިބިވަޑައިގަންނަވާނޭ ކަމުގެ އުފާވެރި ޚަބަރު ލިބިވަޑައިގަތުމުން އެކަލޭގެފާނު އެކަމާ ވަރަށް ހައިރާންވެވަޑައިގެންނެވި. އެހެނީ އޭރު އެ ދެކަނބަލުން ތިއްބެވީ ބޭފުޅުން ލިބޭ ޢުމުރަށްވުރެ މާ މައްޗަށް ގޮސްފަ. ތަފްސީރުލް ޖަލާލައިނީގާ ވާގޮތުން އޭރު ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމްގެ ޢުމުރުފުޅަކީ 120 އަހަރުފުޅު. އަދި އެކަލޭގެފާނުގެ އަނބިކަނބަލުންގެ ޢުމުރުފުޅަކީ 98 އަހަރުފުޅު. އޭގެ ދުވަސްކޮޅެއް ފަހުން ޒަކަރިއްޔާގެފާނަށާ އެކަލޭގެފާނުގެ އަނބިކަނބަލުންނަށް ޔަޙްޔާގެފާނު ލިބިވަޑައިގެންފި. އެކަލޭގެފާނު ވެވަޑައިގެންނެވީ ވަރަށް އަޚްލާޤު ރަނގަޅު ބޭފުޅަކަށް، ޚުލްޤު ރީތި ބޭފުޅަކަށް، ދީނުގެ ކަންތައްތައް ފުރިހަމައަށް އަދާކުރައްވަމުން ގެންދަވާ ޞާލިޙު ބޭކަލަކަށް. ޚާއްޞަ ގޮތެއްގަ އެކަލޭގެފާނު ފާހަގަކުރެވިފަވަނީ، އެކަލޭގެފާނުގެ މަންމާފުޅަށާ ބައްޕާފުޅަށް ނުހަނު އިޙްތިރާމް އަދާކުރެއްވި ބޭކަލަކަށް. މައިންބަފައިންނަށް ހެޔޮކޮށް ހިއްތެވުމުގެ ނަމޫނާ މިސާލު ދެއްކެވި ބޭފުޅަކަށް. ކީރިތި ޤުރުއާންގެ އަންބިޔާ ސޫރަތުގެ 90 ވަނަ އާޔަތުން ދަލީލު ލިބޭ ގޮތުގަ، ޒަކަރިއްޔާގެފާނާ އެކަލޭގެފާނުގެ އަނބިކަނބަލުންނާ ދަރިކަލުން ޔަޙްޔާގެފާނަކީ ވަރަށް ޚާއްޞަ ތިން ސިފައިން ސިފަ ލިބިވަޑައިގެންނެވި ތިން މާތް. އެގޮތުން އެބޭކަލުން ސިފަކުރައްވާފަވަނީ ހެޔޮ ކަންތައްތަކަށް އަވަސްވެ، މާތް ﷲ އަށް އެދުމާ، ބިރުވެތިކަމާއެކު ދުޢާކުރައްވާ ބޭފުޅުންގެ ގޮތުގަ. އެކަލާނގެއަށް މަޑުމައިތިރިވާ ބަޔަކުކަމުގަ. އެކަލާނގެ ވަޙީ ކުރައްވާފަވަނީ މިދަންނަވާ ފަދައިން. ފަހެ ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނަށް އިޖާބަ ދެއްވީމޭ. އަދި އެކަލޭގެފާނަށް ޔަޙްޔާގެފާނު ދެއްވީމޭ. އަދި އެކަލޭގެފާނަށް އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ދަރިމައިވާ ގޮތަށް ރަނގަޅުކޮށްދެއްވީމޭ. ހަމަ ކަށަވަރުން އެބޭކަލުން ހެޔޮ ކަންތައްތަކަށް އަވަސްވެ، އަދި ތިމަން ރަސްކަލާނގެއަށް އެދުމާ ބިރުވެރިކަމާއެކު ދުޢާ ކުރައްވާކަމުގައިވިއޭ. ތިމަން ރަސްކަލާނގެއަށް މަޑުމައިތިރިވާ ބަޔަކުކަމުގައި އެބޭކަލުން ވޫއޭ. ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމްގެ އަނބިކަނބަލުން އީޝާއުގެ ޙަޔާތްޕުޅާ ގުޅޭގޮތުން އިތުރު މަޢުލޫމާތެއް އިސްލާމީ މަޞްދަރުތަކުން ފިލާކަށް ނުހުރޭ. އަރަހުށި މާތް ﷲ، ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމާ، ޔަޙްޔާ ޢަލައިހިއްސަލާމާ، އެކަލޭގެފާނުގެ މަންމާފުޅަށް ޞަލަވާތާ ސަލާމް ލައްވާށި. އާމީން.